모찌러 가세! 뭉치고 정치세 에헤이 모자리 뭉치세 뭉치고 정치세 에헤이 모자리 뭉치세 여부시야 농부님네 이제 말씀 좀 들어보소 뭉치고 정치세 에헤이 모자리 뭉치세 천하니 근본이 농사를 한 첨 두 첨 모아주소 뭉치고 정치세 에헤이 모자리 뭉치세 여기도 뜯고 저기 뜯고 새 주먹자리로 묶어주소 뭉치고 정치세 에헤이 모자리 뭉치세 뭉치고 정치세 농사 천하지 태뿐이라 이 농사가 제일일세 뭉치고 정치세 에헤이 모자리 뭉치세 에헤이 모자리 뭉치세 만 백성에 식량 대고 뭉치고 정치세 에헤이 모자리 뭉치세 에헤이 모자리 뭉치세 워국 백성에 에헤이 모자리 뭉치세 에헤이 모자리 뭉치세 뭉치고 정치세 에헤이 모자리 뭉치세 뭉치고 정치세 에헤이 모자리 뭉치세 한 손에는 무첨 들고 또 한 손에는 지퍼들고 뭉치고 정치세 에헤이 모자리 뭉치세 다 된 문은 귀에 두고 에헤이 모자리 뭉치세 뭉치고 정치세 에헤이 모자리 뭉치세 힘을 내야 뭉쳐내야 해지기 전에 다 심는다네 뭉치고 정치세 에헤이 모자리 뭉치세 우리 농민이 뭉치고 정치세 뭉치고 정치세 에헤이 모자리 뭉치세 다되어 가네 다되어 가네 다되어 가네 다되어 가네 이 모자리가 다되어 간다 뭉치고 정치세 에헤이 모자리 뭉치세 이 모자리를 얼른 뭉치고 건너와 뱀으로 넘어가세 뭉치고 정치세 에헤이 모자리 뭉치세 인력의 천산에 헤이 모자리 뭉치고 인력의 천산에 헤이 모자리 뭉치고 월출동력에 달이 뜬다 뭉치고 정치세 에헤이 모자리 뭉치세 다쳤네 하하 하하 아 아 아 아 에어 에 에 에 으 상사나디야 상사나디야 여보 시어머니님 내 말씀 좀 들어보소 해이요 해이요 상사나디야 여기 꼽고 저기 꼽고 삼백줄 차리로 꽂아주소 해이요 해이요 상사나디야 천하지 태분은 농업인데 농사밖에 또 있던가 해이요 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 상사나디야 이 농사를 마련할 때 신농군의 이치업일세 해이요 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 상사나디야 밧줄 갈고 눈을 가려 밧대단은 낙종하고 해이요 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 상사나디야 눈을 가려 해이요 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 상사나디야 이 농사를 얻을 지열요 이농살을 얼른 지여 부모공향에 보난전 위해 해이요 해이요 해 해이요 하이요 상사나디야 삼상니야 적빈 개굴 남과 같이 하여 보세 예여 예여 삼사하리야 다리도 아프고 허리도 아픈데 잠시 잠깐 놀다 가세 예여 예여 삼사하리야 놀다가 죽어도 원통한데 밤낮으로 일만 하네 예여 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 삼사하리야 늦어를 가네 늦어가네 점심참이 늦어가네 예여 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 삼사하리야 덕궁아 떴네 무엇이 떴나 점심밥광 우리 저기 떴다 예여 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 삼사하리야 다 다데어가네 다 되나 들어 가네 다 되나 예여 예여 삼사하리야 인력의 소산에 해 놓은 지고 월출동력의 달이 뜬다 에이아 에이오라 삼삼삼이다 창에 유수 흐르는 물은 다시 오기는 어렵더라 에이아 에이오라 삼삼삼이다 에이아 에이오라 삼삼삼이다 에이아 에이오라 삼삼삼이다 에이아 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 오심으로 가세 에이아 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 문원시 못하는데 날이 가므로서 물품으로 가세 에이아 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 백금은 초여리라 하나는 둘이여 두론서이 너더시로다 에이아 이십은 가스물 스물에 하나 스물에 둘인데 두론서이 너더시로다 에이아 삼십은 백공사 서른에 하나 서른에 둘인데 품어도 품어도 끝이 없구나 에이아 사방에 물천지라 마흔은 하나 마흔에 둘인데 두론서이 너더시로다 에이아 에이아 오심은 반평생 쉬운은 하나 쉬운 애 둘인데 두론서이 너더시로다 에이아 육십은 한갑이라 예수는 하나 예수는 둘인데 두론서이 너더시로다 에이아 인간은 칠십이라 일은 하나 일은 애 둘인데 두론서이 너더시로다 에이아 에이아 조선은 팔도라 여든에 하나 여든에 둘인데 두론서이 너더시로다 에이아 에이아 구름이 춤을 춘다 아흔은 하나 아흔에 둘인데 두론서이 너더시로다 에이아 백년은 백일이라 백년은 백일이라 하나는 둘이여 두론서이 너더시로다 에이아 에이아 아흔은 굿네 에이아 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 오하 롤롤 상사대 오하 롤롤 상사대 롤롤 상사대 여보시어 농부님네 오하 롤롤 상사대 이래 말씀 좀 드려나보게 오하 롤롤 상사대 산은 높고 구름 깊은데 오하 롤롤 상사대 장사 장사 소리가 저량도 하구나 오하 롤롤 상사대 번데 사람은 듣기나 좋게 오하 롤롤 상사대 오하 У 오하 롤롤 상사대 반성천자의 진시황은 아방궁을 높이 짓고 말리장성을 굳게 쌓고 불사약을 구하려다 동남 동녀 백인은 다른 곳으로 파견을 하고 장성 불사하려다가 그도 역시 죽었구나 삼천갑자의 동방석은 명이 짧아서 죽었는가 고아, 돌돌, 돌돌, 삼산이야 전하 일세 양기비는 고아, 돌돌, 돌돌, 삼산이야 인물이 없어서 죽었는가 고아, 돌돌, 돌돌, 삼산이야 초록같은 우리네 농군 고아, 돌돌, 돌돌, 삼산이야 아차 한번 죽어오지면 고아, 돌돌, 돌돌, 삼산이야 꿈이랄까 사귀랄까 고아, 돌돌, 돌돌, 삼산이야 가련한 게 인생인데 고아, 돌돌, 돌돌, 삼산이야 불쌍한 건 농부로다 고아, 돌돌, 돌돌, 삼산이야 여보시오, 농부님네 고아, 돌돌, 돌돌, 삼산이야 인혜의 말씀 좀 들어놔 보소 고아, 돌돌, 돌돌, 삼산이야 다 되어가네, 다 되어가네 고아, 돌돌, 돌돌, 삼산이야 인혼빛미가 다 되어가네 오, 활롤롤, 삼산이야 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 다 됐네 예 예 예 예 예 이듬대로 가세 예 예 잘하고 잘하고 잘하네 우리야 농부들 잘하네 잘하고 잘하네 내 야산들도 잘하네 잘하니까 잘한다지 못하는 걸 잘한다 나 잘하고 잘하네 잘하고 잘하네 내 야산들도 잘하네 저기에 가는 저 아줌문이 깝이나 히끌랑 사우이 삼소 잘하고 잘하네 내 야산들도 잘하네 잘하고 잘하네 사우이 깝은 마땅하나 우리 딸이 어려서 못 주겠네 잘하고 잘하네 내 야산들도 잘하네 잘하고 잘하네 잘하고 잘하네 내 야산들도 잘하네 저기에 가는 천두차자야 차자야 뒤토서 한번 불러봐라 나나오 자라네 내 야상으로 자라네 오동기 선달 서남풍에 사꾸라 꽃이 피었구나 자라나오 자라네 내 야상으로 자라네 농사 농지는 누가 졌나 불굴자 밑에 별진 자라 자라나오 자라네 내 야상으로 자라네 일약사살에 행은 지고 올 줄 동력에 다리 손내 자라나오 자라네 내 야상으로 자라네 다되어가네 다되어가네 이런 뱀미가 다되어가네 자라나오 자라네 내 야상으로 자라네 자라나오 자라네 얼카산이로 넘어가네 자라나오 자라네 내 야상으로 자라네 자우 청별은 우별을 죽고 한불 농부는 소리만 하네 올카산이야 올카산이야 다되어가네 다되어가네 올카산이야 올카산이야 이런 뱀미가 다되어가네 올카산이야 올카산이야 저만 이기는 뱀미가 올카산이야 올카산이야 한 달만 지나 먹구나 올카산이야 올카산이야 네가 무슨 반달이냐 올카산이야 올카산이야 존생딸이 반달이니 올카산이야 올카산이야 존생딸만 반달이냐 올카산이야 올카산이야 존생딸만 반달이니 올카산이야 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 오야오 야오 아호 î 이듬 내려가세 어르시 столько kişi 상사리야 기념의 말씀 좀 들어라 보게 오하를를를랑사리야 산은 높고 구름은 깊은데 오하를를를랑사리야 장사소리가 철양도 하구나 오하를를를랑사리야 군대 사람은 듣기나 좋게 오하를를를랑사리야 곁에 사람은 보기나 좋게 오하를를를랑사리야 빨리 장성을 굳게 쌓고 오하를를를랑사리야 불사약을 구하려다 오하를를를랑사리야 동남동년백인을 오하를를를랑사리야 먼 곳으로 파견을 하고 오하를를를랑사리야 장성 불사하려다가 오하를를를랑사리야 그도 역시 죽었구나 오하를를를랑사리야 삼천갑자의 동방석은 오하를를를랑사리야 명이 짧아서 죽었는가 오하를를를랑사리야 전하일세양기비는 오하를를를랑사리야 인물이 없어서 죽었는가 오하를를를랑사리야 초록같은 우리네 동군 오하를를를랑사리야 아차 한번 죽어오지면 오하를를를랑사리야 우미날까 사귀날까 오하를를를랑사리야 가련한게 인생인데 오하를를를랑사리야 불쌍한건 농군이다 오하를를를랑사리야 여부시여 농군이네 오하를를를랑사리야 이 말씀 좀 들어놔 보소 오하를를를랑사리야 다되어가네 다되어간다 오하를를를랑사리야 이눈은 뱀미가 다되어가네 오하를를를랑사리야 오하를를를랑사리야 오하를를랑사리야 다되었네 오하를를를를르르 flowers 오를를를를들 네 큰일났습니다 모는 심었는데 감으로서 다 죽게 생겼어 우리 모두 천지신령님께 기후제점 치냅시다 네 비나이다 비나이다 천지신령님께 비나이다 천지신령님이시여 날씨가 너무 가물어서 농단물이 다 죽게 생겼어 아이고 큰일 났어 비 좀 펑펑 내리게 해주십소사 왜 이렇게 비가 안 오는겨 눈바닥이 쩍쩍 갈라져 뭐가 다 말려가고 있는디 이 옌병 맞을 놈의 날씨가 비는 안 오고 농민들 가슴만 태우는겨 이 호랑이가 깨부러 갈 놈의 날 비 좀 펑펑 내려주십소사 이 시브랄놈은 아니 미쳤나 왜 이렇게 비가 안 오는겨 가슴이 다 죽게 생겼어 천지신령님이시여 우리 인간 불쌍히 여기시여 비 좀 펑펑 내리게 해주십소사 자 여러분 천지신령님께 정성을 가득 담아 삽에 올립시다 비나이다 비나이다 천지신령님께 비나이다 비 좀 펑펑 내리게 해주십소사 마인데또라